AI 세상이 된 후 유학을 가기로 결심을 했죠. 그래서 GPT한테 말했어요. 나는 유학 가는 게 소원이야. 근데 못 갔어. 애들 키우느냐고. 근데 나는 나이 60인데 지금이라도 유학을 가고 싶어. 너는 프랑스에 있는 유명한 요리사야. 알았지? 너는 파티쉐야. 그리고 넌 지금부터 나를 가르쳐줘. 그래서 프랑스 유명 베이커리에 그 파티쉐가 나를 가르치기 위한 커리큘럼을 짜줘. 나는 시간 별로 없고 10주 정도면 좋겠어. 그러니까 걔가 10주 과정을 매일 쫙 짜갖고 매일 커리큘럼을 주고 이 사람을 가르쳤습니다. 그러면 다 가능해요. 아는 게 어디, 뭐 못하는 게 어디 있어요. 세팅만 하면 다 되지. 그래갖고 배웠어요. 그래서 어땠는지 아십니까? 이 사람이 떡을 완전히 쿠키처럼 너무너무 예쁘게 만들기 시작했고, 이분이 어떤지 아세요? 떡집 때려치려고 했다가 AI 문명 만나고 다시 하기로 했다고. 나 유학 갔다 왔다고. 재밌는 세상이 열려요. 아까 숙련되는 거, 장인 정신으로 이거 열심히 한번 하다 보면은 어때요? 요 인생밖에 못 살아요. 다른 인생은 들여다볼 수 없어. 왜? 숙련되는데 또 30년을 쓸 수 없잖아요. 이미 늙어서. 근데 어때요? 동시 숙련이 가능한 거죠. 왜? 숙련된 애랑 일하니까. 이 아줌마 한국만 돌아다녔는데 AI 때문에 갑자기 프랑스를 갔다 왔네. 굉장히 재밌는 현상들이 벌어지고 있는 거예요. 싱글 브레인에서 듀얼 브레인으로 갑니다. 그래서 물리적 시간, 학습 한계가 사라집니다. 가능한 인생의 개수가 폭발적으로 증가하고 있는 거죠.